难道这就是种族天赋吗？旁人穷其一生，不如人家零针起手。黑人一个弹射跳跃，我都开始怀疑地心引力了。而除了体育这一块，黑人女生翻唱的 AI 版大东北，更是让我直观感受到了黑人的音乐天赋。追出了美美的模样。这真假音的转换简直轻松的像我妈骂我一样，每个音符都十分自然。果然黑人唱 R&B 就是无解，即使是在浴室里的随口翻唱，黑姐声音一出，空灵丝滑不说，甚至还唱出了一点电音的感觉。Dance in the moonlight, gazing up at the stars so bright, holding you until the sunrise。不过大人也就算了，怎么连小孩哥小孩姐也强到没边儿？ So I wake up in the morning and I step outside and I take a deep breath and I get real high and I scream at the top of my lungs, what's going on? And I said, hey, yeah, yeah, yeah. 真的很难不怀疑，在你们那儿不会转音的，是不是都丢进尼罗河里了？要不然，怎么在还需要妈妈抱的年纪就随意开挂？梦娃表示，歌词可以糊，但 flow 必须秀。都说一方水土养一方人，战斗民族的弹舌功力，一张嘴就开着摩托车来了。宝贝，走啊！你给我来一个俄罗斯的弹舌呗，慢一点的。而偏偏有人努力了一辈子，却连别人的起点都没够到。小宝宝的俄式哭腔，上来就把弹舌的天赋给激活了。正所谓新疆的脖子，内蒙的肩，藏族的小手甩两边。在新疆2步一个热巴，3步一个哪吒的地方，每个小孩天生就会跳舞。我就知道当年老祖宗绝对不是为了那点葡萄干。我不想用西藏歌欺负他们，赢他们。这话好狂妄啊！但这是真的。他们太有种族天赋了，这个腔调一出来就是犯规，我觉得。真不愧他们净说一些让人想死的话。毕竟遇上藏族选手，广阔草原孕育出的藏腔说唱，根本输不了一点儿。点赞了吗？关注了吗？谢谢。咱就说到底朝哪个方向磕头才能求来这样的神仙嗓子？教室里的破麦不应该一说话就炸的吗？可蔡徐坤最大黑粉一开口，几十元的设备愣是唱出了100万的音效。果然这就是种族天赋吧？就连商场上的纯素人，天天在家打网页的宅男黑人小哥，一段 freestyle 开口即正版，网友都忍不住纷纷献上湾语。What do you say? How cold? What do you see? What do you call? How would you be? How would you break? How would you leave when everything was gone? You can just feel it, it's coming on back. I'm taking this chance, I'm feeling like bass. My soul haze, I'm a hand so big. You can never go back, feeling like bass. Man,
got no cash, got no money, got no friends, got nobody, got no woman, got no girl. And look at me and then I lie, but she just looking and she from the fire. She just told me, she just the time. 甚至直到现在我才发现，就连黑人表情包都是天生的 R&B 正体。Oh my God, oh my God, oh my God, oh my God. 小伙不语其他，只是一味的 Oh my God。上帝讲话了，啥事儿啊？你倒是说呀！而我们少数民族朋友同样能歌善舞。成都师范大学课堂上，彝族男生一首《不要怕》，明明听不懂彝语，却秒背着无修饰的清唱，所触动。自顾自地我这里贴鸡皮疙瘩。阿杰鲁，阿杰鲁，阿杰鲁，阿杰，阿杰鲁，阿杰，阿杰鲁啊！怪不得一考生最怕遇上他们，仅凭一首歌就圈粉100万的藏族女孩扎根错，开口就震惊了外国音乐人。守着我这个莲花呀，美得让我忘了摘下。你的针带着香，你的香会说话。而藏族小学生钻石般的嗓音，更像是高原上的精灵，不仅让外国音乐人直呼有天赋，我都怀疑这68万的转发不会都是汉族吧。Shine bright like a diamond. Oh. Beautiful sea, I just to be happy. You and I. Good way to learn English. We're like diamonds in the sky. 也不知道女娲捏新疆人时到底留了多少彩蛋，出生就是全装不说，脖子更是能扭出花来。果然，除了汉族，其他民族都自带血统 buff。内蒙铁骑一出场，这股来自少数民族的血脉压制，800年前的欧洲就领教过了。而内蒙小孩也是从小就打高端局，意气风发的策马扬鞭，感觉每个动作都在挑战我的极限。青山长过绿树人，却已是难采，没有花却残留一丝心。岁月可以压弯了腰，但压不弯马背上的脊梁。就连驼背的蒙古族老奶奶，脚离地球骑上马背的那一刻，腰板都变直了。真不用叫的。好啦，本期节目就到这里。想看更多好听好玩的音乐资讯，欢迎点赞订阅下凡音乐官方频道。我们明天见啦！